है। बैंक में लगी है। मोर बा भी नहीं के, मोर माँ भी नहीं के, हमदर सिर्फ मोर दादा और मैं एकला है, दुई जन एकला है। हमदर दुई जन में किबा कोनो बेमार सेमार दोनों भाई बहन देखा देखी होई, बाकी जो कोनो जन सुख दुख में सहाय नहीं देन, दुई जन देखा देखी होई। बाकी यार 1,30,000 पैसा ढुकले, ओई पैसाटा कहाँ गेले? के जाते 500 टका दे, 500 दिली भुड़क जात रहे, 500 दिली भुड़क जात रहे। Chairman BJP chairman होय होय। मैं नहीं जानन, माने इतना पढ़ा लिखा भी नहीं, माने मोर जोनटा रियल में जात उनटा जानो ना रो मैं, जेउटा चेयरमैन लागे बोलते जानन मैं। चेयरमैन लागे। दीदी আর কি কি কিনি দিব বলি রয়ে যেটা বার্তা বাতায়। মানে ওদিন দাদাকে পুছলো, দাদা তুই কাহা যাবে? নাই बैंक যাবো। কা করে बैंक যাবে? নাই মকে দে কিবা চেয়ার মন পালং মন আনে কাহে বললো, কিবা দে টিপসে ही मारेक लागी मके जाइक लागी बोललो, टिपसे ही मारेक लागी और किबा मके हुआ जाइके लागी जरूरी आहे बोललो। तो मके অলপ बोलेक लागे जे बहिन मोर को তোর কোনো ঘটনা बोलेक নাই, खाली बाइक में उठ के जाल एके 500 টাকা দেলে রিঝাই যায়। তার মানে অলরেডি তোদের সরকারি ঘর হে, সরকারি ঘরের নাই বনাই কে পয়সাটা গোটে উদ্র করলি হ্যাঁ। তো এখন তোদেরকে সরকারি ঘর লাগে, সরকারি ঘরটা হতে লাগে থাকবার কারণে ঘর নাই কে। গরিব দুখিয়া, গরিব দুখিয়া আদমি লাগে हमদের, হ্যাঁ, और কত করতে না লাগে না, মানে আদিবাসী মানুষ হয় বলে কে ঠকায়। হ্যাঁ देखिए हन घर में भांगा टूटा पानी चुहेल घर में, और को करते नहीं लगे एक्चुअली। এখন সরকার से কি আশা করছে? हमदर के घर लगे, हैं, घर लगे हमदर के घर देखिए है किरकम अवस्था, यहाँ की सरकारी घर नहीं बनबे, बनबे के बनबे तो অতিকে দুখ লগা কথা যে মই ক'বলৈ যাওঁ, আজি অন্য অন্য লাইনত PM যোজনা হাউচটো ধুনীয়াকে বনোৱা হৈছে, কিন্তু এওঁলোকৰ আজি শিক্ষা দীক্ষা নাই কাৰণে দীপ ভূমিজ আৰু ৰাজীৱ আলীয়ে যেনেকে প্ৰলোভন দি পেলাই প্ৰতিটো বাৰে ইহঁতক 500 টকা দি দি বেংকৰ একাউণ্টত ইহঁতক পইচাটো উইড্ৰ কৰিলে। প্লাছ এওঁলোকৰ আজি আমি কোৱা হিচাপে যে জব কাৰ্ডৰ পইচা পৰ্যন্ত লৈ গৈছে। জব কাৰ্ডটো ইহঁতৰ লগত থাকিব লাগিছিলে, কিন্তু জব কাৰ্ডটো আজি ইহঁতৰ লগত নাই। আর আধার কার্ড নিছে নাকি? ए जॉब कार्ड के पैसा जे मोर दादा पात रहे, आगे पात रहे, फिर शुरू में मोर दादा जॉब कार्ड पैसा लग गेलक होले, तोर पैसा এখন नहीं मिले। फार्स्ट पालक एबार पैसा पालक जॉब कार्ड पीछे नहीं मिले, शुरू से पाते जॉब कार्ड पैसा तो कितने नहीं पावे, पैसा तो पावे। जॉब कार्ड कार जगह है? दादा ठीना है। नहीं जे अल्पिन, अल्पिन कार नाम मुटुलिया है चेयरमैन। हां हिया करन के ई पैसा मन भी सब पूरा पात रहे, मैं जानो नहीं मोर दादा कर बात के। এখন তোদের মতে পিএমএ ঘরটা হবা লাগে। हां তো পয়সা তো খাই দি है, এটা बात ना पैसा तो खाए है नेदर मैं तो नहीं जानी। जॉब कार्ड कर जे, जॉब कार्ड जे ওটা कर কাটটা আমাকে পালে মানে তো একবার হলো জিগাই নাই কি 1,30,000 যে পয়সা ঢুকিয়ে কি কে ঢুকিয়ে, তো একবার হলো জিগালি নাই। নাই যে বা মোৰ আপোনালোকৰ এদলে খালি বাইক में উঠাই के लगले হৈ গেলে। এটা বাত বলবো, আপোনালোকৰ প্ৰতি মোৰ অনুৰোধ আছে যে যিখিনি এওঁলোকক আজি যিখিনি কৰিছে যাতে এইখিনি ইহঁতে পুনৰ ঘূৰাই পায়, অন্যথা যিটো VCDC chairman হওক বা ৰাজীৱ আলী, মই তেখেতক ইমান ভালকে হয়তো নাজানিব পাৰোঁ, কিন্তু অন্যথা নহ'লে এইটো জংগী পৰিণত হ'ব পাৰে। কিন্তু মোৰ আমাৰ সংগঠন হিচাপে মই এইখিনি কথা আজি যে हमदर হেমন্ত আৰু হেমন্ত মামাক আমাক মই ক'বলৈ যাওঁ যে এনেকুৱা VCDC আমাক নালাগে যিটো মানুহে নেকি দুখীয়া দৰিদ্ৰ মানে মানুহ কাটি খোৱা মানুহক যাতে সিহঁতে পেটত লাভ নামাৰে, তাৰে আহ্বান কৰোঁ। আৰু আপোনালোকক যদি এইখিনিয়ে মোৰ মন্তব্য আছিলে। আজি যে हमदर जे मोर बा भी नहीं के, मोर माँ भी नहीं के, हमदर सिर्फ मोर दादा और मैं एकला है, दुई जन एकला है। हमदर दुई जन में किबा कोनो बेमार सेमार दोनों भाई बहन देखा देखी होई, बाकी जो कोनो जन सुख दुख में सहाय नहीं देन, दुई जन देखा देखी होई। बाकी यार 1,30,000 पैसा ढुकले, ओई पैसाटा कहाँ गेले? হ্যাঁ গরিব দুখিয়া লাগে ওদেরকে একটা ঘর তো বানাই দিতেন, কোনো একটা সহায় করতেন। হ্যাঁ কেনে নাই করলেন এদের? হ্যাঁ করতে লাগে কি না এটা গিলা? হ্যাঁ ই বেংড়া है बोली के मैं तो बेंगड़ी नहीं की ना। हाँ आदमी पढ़ा लिखा एकला बुद्धिमान नहीं थे, नहीं पढ़ा गिला भी एकदम दिमाग से काम करे। कई बार लगले? 3 बार आके बाइक में उठाए उठा के लगी है, तो मैं नीचे देखी मोर बैंक में टिप्स ही मारे है, बैंक में लगी है। तो का टिप्स ही मारे हां टिप्स दे, टिप्स टिप्स दे या इके 500 दिले रिझाई गल, बाकी मैं तोर को पढ़ा लिखा नहीं की, मैं जे अनपढ़ होले मोर दिमाग से काम लगी मैं इतना की भाई आके टिप्सी के बार मारे तीन बार कितना दिलन पैसा? 500 करके 1500 টাকা। हां 500 টাকা। আপোনালোকে নিজে শুনিবলৈ পালে লাগে না, ইয়াকে ভুড়কাই কে পয়সা খালে 500 করে 3 দিন। আপোনালোকে নিজে শুনিব পালে এখেতৰ পৰা, যেহেতু তিনবাৰ বেংকত লৈ যোৱাৰ পিছত তিনিবাৰ ষ্টাম্পটো দিয়াৰ পিছত 500 টকাকে দিয়া হৈছে। মানে কি এওঁলোকে নাজানে বুলি আজি এওঁলোকক প্ৰলোভন দি পেলাই এইখিনি পইচা উইড্ৰ কৰি খাই লৈছে। গতিকে আহ্বান আছে আমাৰ চৰকাৰ, অসম চৰকাৰ তথা আহ্বান আছে যাতে আমি সেইখিনি ঘৰ আজি এওঁলোকৰ ঘৰ থাকিবলৈ আপোনালোকে নিজে চাব পাৰে, আপোনালোকৰ মিডিয়াৰ যোগেদি চাব পাৰে, এওঁলোকৰ থাকিব লাগে পৰিস্থিতি বহুতেই বেয়া। গতিকে অতি সোনকালে যাতে এইখিনি ঘৰ পাব লাগে, আমি তাকে আশা কৰোঁ। আৰু সদৌ অসম আদিবাসী ছাত্ৰ সন্থা হৈ পেলাই এইখিনি কথা ক'লো। ধন্যবাদ।